วินนะคะ เห็ดตุงคุงติงคิง หมู่เจ้าเห็นหยังบ่ พี่น้องมึงเนี่ย หั่น สิว่ายายตาคือเบิ่งผู้เดียว ตาหลบหญ้าค่ะ ยายตาหลบหญ้านะคะ โอ้ย คึดฮอดคุณนายเด้ มีดวางไว้นี่ เจ๊ตาขอสำรวจก่อนนะคะ นี่คือนั่งร้านเขาเจ้าเอาไว้ถ้ายิงสัตว์เด้อค่ะเด้อ คันเป็นป่าส่วนตัว แต่เขาเจ้าอนุญาตให้ย่างได้ แต่ถ้าเขาเจ้าติดป้ายไว้คือว่าห้ามเข้ามื้อนั้น คือว่าห้ามเข้า เพิ่นสิยิงสัตว์เนาะค่ะเนาะ แต่เพิ่นสิยิงลักเนาะค่ะเนาะ มาค่ะมา พี่น้องค่ะ เก็บต่อเลยจ้า สวัสดีค่ะ พี่น้องค่ะ มาลุยค่ะ พี่น้องค่ะ เห็ดมุกกุกมุกกุกเลยจ้ะ สวยๆ เลยจ้า เฮ้ย วินเด้อ บัดนี้มันได้หลาย ย่างไปทางใดก็มีแต่เห็ด สิได้เมือบ้านบ่มื้อนี้ เอาไปเทแล้วรอบหนึ่งแหละ ผสมผสานนะคะ งวดนี้ทั้งเกาลัดทั้งเห็ดผึ้งหวานจ้ะ อู้หู ดอกหนึ่ง โอ้ย มาผู้เดียวมันก็ตาลายเด้ล่ะ มันก็หมุนบ่ทันเนาะ จักสิไปทางใด ทุอุเลยจ้ะ มีอีกไหม สวยๆ เจออีกแล้วจ้า เลี้ยวมาเห็นแต่มองกล้องอยู่ ตะเอะตะเอะ อุ้ย พวกมันหลายค่ะ กำลังขึ้นเยอะเลย ขายาวๆ ในหมดนี่ ดอกเตาะแตะแตะ คันบ้านเรามันบ่เป็นตากินค่ะ มันขม เห็ดเผิ่งอยู่นี่ แต่ มาเก็บเรียงกันส่องลองไว้ดีแท้ เก็บเฮ็ดหยัง เก็บบ่เอาแหม นี่ มันงามซะละ เก็บถ่ายรูปซื่อๆ ติ สงสัยเขาเจ้าพร้าว นะคะ ดอกบักเยอะ สงสัยเขาเก็บถ่ายรูปเฉยๆ โอ้ย งามๆ ค่ะ เก็บเห็ดกะสิแล่นเก็บเอาเดะนี่ เพิ่นฟ้าวหั่นน่ะ โอ้ย ดอกสะหัก พุ้นน่ะ โอ้ย นางดินไง นี่ พุ้นชุดหนึ่ง เดี๋ยวเอาไปทีละดอก เดี๋ยวพี่น้องสิว่าหมุนกล้องไว้หลายตา อันนี้เท่าแล้ว จักสิหมุนไปทางใดแน่เด้อพี่น้องค่ะ บัดนี้ จักเห็ดเก๋าหลักน้อย จักเห็ดผึ้ง โตะโอะเตะเอะ นี่ ดอกบักใหญ่ค่ะ เดี๋ยวก่อน พุ้นน่ะ พุ้น ดอกบักใหญ่จ้ะ อันนี้คืออะไร อันนี้คือผึ้งเลือด โอ้ย คือเป็นตาเน่าแท้ เดี๋ยวจะเอาไปเบิ่ง อันนี้เด้ อุ้ย อันนี้ก็คือผึ้งเลือด มีอีกบ่ มีอีกไหมคะ มึงไง บักใหญ่เลยค่ะ เนี่ยหนึ่ง สองอันบักใหญ่ เก็บคราวเดียว เก็บคราวเดียว ซ่ำนี้แกงแซ่บ ผสมผสาน อย่าเพิ่งวินนะคะ ทั้งเห็ดผึ้งหวาน โอ้ตาย เพิ่งวินนะคะ เห็ดตรงคุงติงคิง หมู่เจ้าเห็นหยังบ่ พี่น้องมึงเนี่ย หั่น ว่าสิ สิว่ายายตาคือเบิ่งผู้เดียว ยายตาหลบหญ้าค่ะ ยายตาหลบหญ้านะคะ โอ้ย คึดฮอดคุณนายเด้ มีดวางไว้นี่ เจ๊ตาขอสำรวจก่อนนะคะ ตัดขาค่ะ พี่น้องค่ะ อมน้ำเด้อค่ะ ดอกนี้อยากอมน้ำ โอ้ย กันได้จังซี่นี่ แซ่บเป็นตาหน่าย พี่รองสิมาวันที่ 29 เนาะค่ะเนาะ เดือนนี้ล่ะ มาวันที่ 29 แล้วสิเก็บเห็ดไว้รอลาว คันลาวมาเห็ดหมดแล้ว ผู้เพิ่นเคยมาเก็บเห็ดนำแต่เฮาผ่านกฎใหม่ๆ ตีลังกาเก็บเห็ดสามยายเฒ่าเข้าป่าเห็ดนะ แต่ทีแรก ทีแรกเนาะค่ะเนาะ ไปต่อจ้ะ ขอบคุณนะ พุ้นนะ มึงแน่ ไปตรวจจังใดบ่เอาข่อยติพะนะ โอ้ยเนาะ ข่อยก็ว่าสิบ่เอาเจ้าละ ข่อยก็ว่าสิบ่เอาเจ้าละ ข่อยย่างวนไปวนมา ข่อยก็เลยได้เอาเจ้า เหลียวมาเห็นสามสองสามอันนี้ สวยๆ จ้ะ โอ้ ตาย ขอโทษค่ะ กำลังที่ว่าจังกลับคืนมันที่ฉับชน โอ้ย ดอกก็บ่ได้แล้ว มันเกิดในหญ้าตรงโค้งติงเคียงนี่เนี่ย มึงเนี่ย จังสิ เกิดในหญ้าแบบนี้ก็ต้องทำใจ แม่นไหม บ่แม่นซ้ำ แม่นอันเดียวนี่ล่ะ ผู้ใดมาหาเก็บเห็ดเล่นนี่แหม เก็บซื่อๆ บ่เอานี่แหม ดอกใหญ่ๆ นี่ก็บ่เห็นลาว โอ้ย ได้บ่นี่ แม่นเขาบ่เห็นหรือแม่นเขาบ่เอา เขาบ่เอา เฮ้ย อันนี้จังแม่นเขาไม่เห็น ไม่ใช่เขาไม่เอา เขาไม่เห็นนะ ฟัวนะ โพดโพบักโงบักแตง ไปต่อจ้ะ อันนี้แม่นเขาบ่เห็นหรือคือกัน หรือเขาไม่เอา มึงเนี่ย เสียดายเด้ แม่นหยังมาแทะดอกมันแล้วนี่ เพื่อน หรือแม่นเขามางะเบิ่งแล้วเขาบ่เอาหึ มึงเนี่ยพี่น้องค่ะ เขียนๆ อยู่เด้ เป็นไปไม่ได้หรอก โอ้ย หลุดมือเนาะ เห็นบากก็เลย จะเป็นฝรั่ง เพราะว่าฝรั่งสิเก็บเอาแต่ดอกเยอะๆ ดอกน้อยๆ ฝรั่งบ่เอา เฮาก็เลยได้ เฒ่าไป ดอกบักใหญ่ อู้ เฒ่าแล้ว นี่ยังบ่เฒ่า โอ้ย นี่แมงมี โอ้ย แมงมี แมงตอ แมง โอ้ย หูค่อย อันนี้จ่อแล้ว โอ้ย ดอกใหญ่คักเด้อค่ะ ว่ามันเห็ดเผิ้งหวาน นึกว่าเห็ดเผิ้งหวาน เห็ดอู้ตู้อยู่ เก็บคาวเดียวสิเคิ่งต่าแล้ว เอ้า กะต่าก็พอกะต่า ก็มันอยากหลุดมือ นี่ อย่าเพิ่งหลายตัวนะ อย่าเพิ่งหลายตัวนะ เนี่ย ดอกบักเยอะ เห็ดเผิ้งเกาลัดติ เขาเจ้าว่า เห็ดเผิ้งน้อยหลังเต่าล่ะข่อยเอิ้น คือเต่าน้อยนะ ตะเอาะอีไหม เอา สูนค่อยๆ หนึ่งก็เลย เอา ดอกมัน ธรรมดาเนาะค่ะเนาะ เอ้ย ย่างนำโพนนำโคกเนาะ สิให้มันแบบราบเรียบ คือนั่งกินข้าวมันก็เป็นไปบ่ได้เนาะค่ะเนาะ โอ้ย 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 โอ้โห ทำไมมันเป็นหนอนๆ เบิ่งเด้อ สิให้เบิ่งเด้อพี่น้องค่ะ นี่ งามๆ หาได้แต่ดอกเดียวนี่ นั่น คุณนะคะ ดอกบักใหญ่ว่ามันเห็ดเผิ้งหวาน นี่ โอ้ย เฒ่าแล้ว เสร็จแล้ว เดี๋ยวมาเห็นตุ้งคุ้ง แน่ มึงแน่ ระวังแน่ ฟังแน่ ทวด ถั่ว ความแตกต่างที่ลงตัว ลงตัวคือไปด้วยกันได้ นี่ โล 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 ความยาว ความเตี้ย อ่อนๆ พุ้นดอกหนึ่ง คักบ่คักแล้ว เห็ดใส่ถุงใส่ต่า เอ้ย ใส่ถุงเสี่ยงไว้ในโคก ก็มันคนลักเอาก็สิได้ว่าเอาไปโลดนั่นล่ะ มันเต็มต่าเนาะพี่น้องค่ะ อันนี้ก็สิจะกลับขึ้นไปเอาเห็ด พากลับแล้วเด้อค่ะเด้อ ได้หลายแล้วจ้า เอาหยังดิ มันก็ โอ้ย อันนี้คือสิ พุ้นน่ะ อ้วนผอมเฮา ความสวยที่แตกต่าง